โอ้ เฮ็ดอิหยังกินคือเป็นตาแซ่บแท้ มื้อนี้น้องอิ๋มเฮ็ดต้มปลาใส่บักกอกกับบักขามกินจ้ะ แม่นจ้ะ ป๊าด กลิ่นหอมคักจ้ะ แม่นจ้ะ ขอซิมเบิ่งแหน่เด้อจ้ะ มาหน้ามาเฮ็ดอิหยังมื้อนี้ มื้อนี้น้องอิ๋มมาเกี่ยวข้าวกับผู้ใหญ่แหมจ้ะ น้องอิ๋มก็เลยสิต้มปลาใส่บักขามกับบักกอกกับตำบักหุ่งให้ผู้ใหญ่กินเด้อจ้ะ ซิมเบิ่งดู แซ่บบ่ แซ่บคักจังใดจ้ะ รสชาติแซ่บคักจ้ะ หอมกลิ่นบักกอกนำจ้ะ เฮ็ดสูตรไทบ้าน มื้อนี้เฮ็ดกับข้าวอิหยังแหน่ ก็สิมีตำบักหุ่ง แล้วก็ต้มปลาใส่บักกอกกับบักขามจ้ะ ไผต้มปลา มันจะแซ่บแต่ว่า จ้ะ ซิมเลยเด้อ แซ่บคักจ้ะ ซิมเบิ่งเลยจ้ะ แซ่บแฮง สุดฝีมือเลย เออ แซ่บ แซ่บ บ่เค็มนำจ้ะ นัว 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 เดี๋ยว น้องอิ๋มตักซิมแล้ว ไปเพิ่นกินนำ จ้ะ อิ๋ม อิ๋มมาซิมตำบักหุ่งดูลูก จ้ะ นี่คือของเด็กน้อย คือของผู้ใหญ่ เอ้า อันนี้ของอิ๋มเด่น จ้ะ พี่องซิมบ่ จ้ะ โอ้ย จะเป็นฟ้าวเนาะ อย่าตรงโคกลูก มันคาร่ำ โอ้ย โอ้ย แซ่บบ่ลูก แซ่บคักจ้ะ ไปหาไปให้เพิ่นกินลูก เพิ่นหิวแล้ว จ้ะ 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 อิ๋มช่วยนั่น ถือตำบักหุ่งก่อนไปก่อนก็ได้ลูก ถือลาบปลา โอ้ นึ่งปลา นึ่งปลา นี่ หนูเจาะตากินเบิด หนูสองตัว หนูซิ่งหน่อย ไป ไปลูกไป กับข้าวมาแล้วค่ะ เดี๋ยวลูกเด้อ กับข้าวมาแล้วจ้ะจ้า โอ้ ระวังตกเถียงเด้อ เอาดีๆ เอาดีๆ มันสิบ่ได้กิน เป็นแม่ครัวเนาะ แม่ครัวศาลา เฮ็ดป่นปลา เห็นแต่ในโทรศัพท์ได้เห็นไหม คักว่า มื้อนี้ผู้ใดสิไปเกี่ยวข้าวซอยอีพ่อ น้องอิ๋มจ้า เว้าก็ม่วนเนาะ ยายฟังอยู่เด้ล่ะ เอ้ย หลาตัวนี้ เดี๋ยวซ้อนมาให้พนักงานหน่อยนะ ซ้อนสดไหม แซ่บบ่ แซ่บจ้ะ โอ้ย มื้อนี้เกี่ยวข้าวบ่เมื่อยดอก มีผู้มาเฮ็ดอาหารให้กินแซ่บให้ แซ่บ บ่เข้าห่มแม่เกี่ยวดอกมื้อนี้ บ่ได้เฮ็ดกินคือจั่งอิ่มแน่นอน ยายบ่ได้กินเบิ่ง ยายกินเบิ่งก็ได้ว่ามันแซ่บส่ำใดเด้อ จ้ะ ต้มปลาเต้าก่อคือแซ่บแต่ว่า ไผเป็นผู้ปรุงเนี่ย น้องอิ๋มจ้า แซ่บขนาดเลย ตกมาว่า มื้ออื่นต้มให้ยายกินอีกเลยนะ จ้า แซ่บ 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 จะอยู่พี้ล่ะ เออ ไปไสบอก บ่แม่นไหม พอเจ๊พูด ต้มปลาเล็กน้อยคนจะเละ เฮ้ย นี่แหละ เขาบอกคนบอกต้มปลา สวยมาก เที่ยวคน เที่ยวคนอยู่ เที่ยวคน เที่ยวคน โอ้ เลี้ยงมาสองตัวนี่ ไป ไป ไปมา ใส่ผักกะแยงสิแซ่บเนาะ ต้มใส่ผักกอก ใส่ผักกะแยงมาลูกพ่อเนาะ ตั้งแต่บ่ได้แก้วแล้ว ตำบักหุ่งก็ได้ดอก แซ่บคัก เนาะ แบ่งเลย กินให้อิ่มเด้อจ้า กินอิ่มแล้วสิได้ไปเกี่ยวข้าวอีก ปั่นมา ปั่นมา เอาละ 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 ที่แรกที่ว่าเผาป่าบ่หันเนี่ยบ่มีเวลา แรง แรงย่างกับบักบุญ แรงสองคน เดี๋ยวไง ย่างปลามาแรง น้าบุญ เขาสิฮ้อนน้ำสิไป